아니 뭐 오시기 전에 두 분 싸웠어요? 아니요. 전 싸우진 않았는데 빨리 명이 짧았으면 좋겠어요. 그러면 그 자리는 제가. 농담입니다. 예. 자, 여러분 이거 딱 잡아주시고 자, 하나 둘 셋 하면은 여러분들 커팅할 때도 또 그 박수로 함께 해주시길 부탁을 드리겠습니다. 네, 네. 자, 준비. 얼굴을 잘라버립니다. 그렇군요. 여기까지만 해주세요. 예. 네. 자, 하나.